ចាសសូមអនុញ្ញាតគោរពជម្រាបសួរចំពោះប្រិយមិត្តអ្នកស្ដាប់ជាទីគោរពនិងជាទីមេត្រីចាសសូមស្វាគមន៍មកកាន់ឆាណែលសូសលញូវិញមកជួបគ្នាជាថ្មីនៅអត្ថបទព័ត៌មាននិងរឿងរ៉ាវថ្មីថ្មីជាបន្តថ្មីហើយប្លែកនៅសុកសុកអ៊ីឡុនម៉ាស្ប្រែប្រួចចិត្តដោយឈ្មោះខ្លួនឯងលើ ចាកំពុលមហាសេដ្ឋីពិភពលោកអ៊ីឡុនម៉ាស្ថាបនិកក្រុមហ៊ុន ចាខណៈលោកបានផ្លាស់ប្ដូរឈ្មោះគណនី Twitter Ramsan Khadroja Chia Pramuk nơi xa thiên nạ rốt Chechen cha Hai chia xâm phôn nằm mật rộng bỏ lục Putin bàn nơi dưới tờ cạn Elon Musk thè Nghĩa cua tệ lực sạch đống ao thông chiêng nâng bần tạch một Mơ tứ nẹ tôn xoay nè Chà tôn trí nè Nẹ cua tái đôi chmua tới chi Elon nà, xong chiêng Elon. Hái lục Khadro bàn bàn tò ni dưới tiệt thà. Quát nai nòm ở Elon Musk, ông phí club hạt bàn nâng club rõ đàl mũi. Châm nuôn nực nông rọt chạch chèn. Chà, dùng tàm khlâm xá đàl bộ prái chanh bì phết xà rú xí đại bàn phốt chanh bì tết lê gram. ជាប្រិមមនស្ដាប់ជាទីគោរពនិងជាទីមេត្រីសម្រាប់អត្ថបទព័ត៌មានដែលនាងខ្ញុំបានជម្រាបជូនបងប្អូននៅពេលនេះក៏សូមបញ្ចប់តែត្រឹមប៉ុណ្ណឹងជួបគ្នានៅវីដេអូក្រោយៗទៀតសូមអរគុណសូមគោរពលា